As a Christian, we need to know how to wait on the Lord. Without waiting, there is no promise. Without waiting, we cannot run. Without waiting, we cannot fly. Without waiting, we cannot walk. As a Christian, are we waiting on the Lord? క్రైస్తవులంగా మనం ఈనాడు దేవుని మీద ఆధారపడుతున్నామా? We need to wait on the promises of God. దేవుని యొక్క వాగ్దానాల మీద మనం ఆధారపడాలి. We need to wait on the presence of God. దేవుని సన్నిధి కొరకు మనం ఎదురు చూస్తూ ఉండాలి. We need to wait for his anointing. ఆయన యొక్క అభిషేకం కొరకు మనం ఎదురు చూస్తూ ఉండాలి. We need to wait for the baptism of the Holy Spirit. పరిశుద్ధాత్మ యొక్క బాప్తిసం కొరకు మనం ఎదురు చూస్తూ ఉండాలి. But we have forgotten to wait. కానీ మనం వేచి ఉండడాన్ని మర్చిపోయాం. As a Christian, waiting should be part of your life. క్రైస్తవులంగా Without waiting, there is no way you can find the work of God. You see right from the book of Genesis, there is a waiting process for every believer. For Noah, there was a waiting time. Almost 120 years for the promise to be fulfilled. ఇంచుమించుగా వాగ్దానం నెరవేర్చబడడానికి 120 సంవత్సరాలు వేచి ఉన్నాడు. For Abraham it was almost 25 years. అబ్రహాముకి ఇంచుమించు 20 సంవత్సరాలుగా ఉండింది. For Joseph he said this you're going to go out of this land after 400 years. యోసేపు తో అంటున్నాడు 400 సంవత్సరాల తర్వాత మరలా ఈ యొక్క భూమి నుంచి తిరిగి వస్తాను. So there's always waiting in the word of God. ప్రతిసారి దేవుని యొక్క వాక్యములో మనం ఎదురు చూడడం ఆధారపడడం As a Christian we have forgotten to wait. క్రైస్తవులంగా మనం ఎదురు చూడడాన్ని మర్చిపోయాం. When God gives a promise we are not waiting on the Lord. దేవుడు ఒక వాగ్దానం ఇచ్చినప్పుడు దేవుని కొరకు ఆగడం మనం మర్చిపోయాం. When God gives a blessing we are not waiting to receive it. దేవుడు ఆశీర్వాదాన్ని ఇస్తూ ఉన్నప్పుడు దాన్ని పొందుకోవడానికి మనం ఆగలేకపోతుంటున్నాం. Joshua chapter 21 verse 45 says. యెహోషువ గ్రంథము 21వ అధ్యాయం 45వ వచనం చెప్తుంది. Every promise that God gave for the Israelites came to pass. That's what the word of God says. దేవుని యొక్క వాక్యం చెప్తుంది ఇశ్రాయేలులకు దేవుడు చేసిన ప్రతి వాగ్దానము నెరవేర్చబడింది. We'll open our Bibles to book of Joshua chapter 21 verse 45. మనం చూస్తాము యెహోషువ గ్రంథము 21వ అధ్యాయము 45వ వచనాన్ని మనం చూసే వరంగా ఉందాం. If you see that verse it says none of the good promises the Lord had made to the house of Israel failed. Everything was fulfilled. ఇక్కడ ఈ యొక్క మాటలు చూస్తే గనక స్పష్టంగా ఉంటున్నది 45వ వచనంలో తెలుగులో 44 ఉంది కానీ దాంట్లో చివరి భాగంలో ఉంటుంది యెహోవా ఇశ్రాయేలులకు సెలవిచ్చిన మాటలన్నిటిలో ఏదియు తప్పి ఉండలేదు అంతయు నెరవేరేను. Everything God said came into pass. దేవుడు చెప్పినంతా కూడా నెరవేర్చడం జరుగుతుంది. But when did it come to pass? కానీ ఎప్పుడు నెరవేర్చబడింది? There was a time frame where God's timing had to come. దేవుడు నిర్ణయించిన సమయము దేవుని సమయము రావాల్సినటువంటి క్రియ ఉంటుంది. That's why book of Ecclesiastes says for everything there's a season. అందుకనే ప్రసంగి చెప్తూ ఉంటాడు ప్రతి ఒక్క దానికి ఒక కాలం ఉంటుంది. So without entering into the season you are expecting a miracle to happen. ఆ కాలంలో ప్రవేశించకుండానే నీవు అద్భుతం రావాలని నువ్వు ఎదురు చూస్తున్నావు. Without entering into the season you are expecting something supernatural to happen. ఆ కాలంలో ప్రవేశించక ముందే ఏదో మహత్కార్యం జరుగుతుందని నువ్వు ఆశిస్తున్నావు. So this evening we are going to take some time understanding how to wait on the Lord. ee sayankala samayam manam koddi sepu devuni koraku ee vidhanga eduru chudalanu manu nerchukundam. Because without waiting you are not receiving the promise. Endukante nuvu eduru chudakunda aa yokka vaagdananu pontaanu. We are going to wait on the Lord for his promises. Devuni yokka vaagdanam koraku manam devuni meeda aadharapade varanga undam. We'll turn our Bibles to book of Acts chapter 1 verse 4 and 5 manamu apostolu karyamu 1వ అధ్యాయము 4 5 వచనాలను చూద్దాం. While he was together with them he commanded them not to leave Jerusalem but to wait for the Father's promise. This he said is what you heard from me, for John baptized with water but you'll be baptized with the Holy Spirit not many days from now. ఆయన వారిని కలుసుకొని ఇలాగు ఆజ్ఞాపించెను మీరు యెరూషలేము నుండి వెళ్ళక నా వలన విని నా తండ్రి యొక్క వాగ్దానం కొరకు కనిపెట్టుడి. యోహాను నీళ్లతో బాప్తిసం ఇచ్చాను కానీ
కొద్ది దినములలోగా మీరు పరిశుద్ధాత్మలో బాప్తిసం పొందుదరనను. When Jesus was with the disciples, యేసు ప్రభువు శిష్యులతో ఉండినప్పుడు, he commanded the disciples. ఆ శిష్యులకి ఆజ్ఞాపిస్తున్నాడు. What did he command? ఏమని ఆజ్ఞాపించాడు? He commanded to wait. వేచి ఉండాలి అని చెప్పాను. Did you hear correctly? మీరు సరిగానే విన్నారు. Waiting is not a request, waiting is a command from God. ఈ కని పెట్టడం ఎదురు చూడడం అనేది ఏదో బ్రతిమాలడం కాదు, కానీ అది దేవుడి నుంచి వచ్చిన ఆజ్ఞాయించినది. We are thinking God is requesting us to wait on his promises. మనం అనుకుంటాం దేవుడు మనల్ని బతిమాలుతున్నాడు ఆయన యొక్క వాగ్దానం. But here the word of God clearly breaks our thought saying that waiting is a command, not a request. కానీ ఇక్కడ వాక్యం చూస్తే కనుక మన ఆలోచన అంతా ఈ యొక్క వాక్యం మార్చివేస్తుంది. ఈ యొక్క ఎదురు చూడడం కనిపెట్టడం అనేది ఆజ్ఞ కానీ ఏదో బ్రతిమాలడం కాదు. We are thinking by waiting we are making a great favor for God. మనం అనుకుంటాం మనం ఎదురు చూడడాన్ని బట్టి కనిపెట్టడాన్ని బట్టి దేవునికి ఏదో మంచి కార్యం చేస్తుంటున్నామని. We are thinking we are doing a great favor for God by waiting on the Lord. దేవుని కొరకు ఒక గొప్ప కార్యం చేస్తూ మనం ఉంటున్నాము, దేవునికి వేచి ఉంటున్నామని. We are thinking we are doing a great job by waiting. ఈ యొక్క ఎదురు చూడడాన్ని బట్టి ఏదో గొప్ప పని మనం చేస్తామని మనం అనుకుంటాం. But God says to the early disciples of the church, he says the commandment is you have to wait. కానీ దేవుడు చెప్తున్నాడు ఈ యొక్క శిష్యులకి ఆ యొక్క ఆజ్ఞ ఏంటున్నది, వేచి ఉండడం అనేది. You know when you wait, నీవు వేచి ఉన్నప్పుడు, you obey the commandments, నీవు ఆజ్ఞలని అనుసరిస్తావు. That's why God says commandment is to wait. అందుకనే దేవుడు చెప్తున్నాడు ఈ ఆజ్ఞ ఏంటంటే నువ్వు కనిపెట్టాలి. You know, many of us do not know the Bible completely. మనకి చాలా మందికి బైబిల్ సంపూర్ణంగా తెలియదు. That is why we misinterpret God's word. అందుకోసం అనే దేవుని యొక్క మాటను తప్పుగా అర్థం చేసుకుంటాం. We misunderstand God's word. దేవుని యొక్క మాటను సరిగా అర్థం చేసుకుంటాం. We think waiting is a favor. మనం అనుకుంటాం మన ఎదురు చూడడం అనేది దేవునికి ఏదో నేను. But God says waiting is a commandment. కానీ దేవుడు అంటున్నాడు ఈ కనిపెట్టడం అనేది ఒక ఆజ్ఞ. Bible says if you don't obey his command, there is a punishment for it. Bible cheptundi aina aagnani manam ansarinchukunte ganaka daniki oka shiksha untunadi. Today God is commanding each and every believer to wait on the Lord. Ee roju devudu prati oka viswasiki aagnapistuntunadu devuni meeda kanipettamani. In this verse the commandment of God was very clear. Ee oka vachanamulo devuni aagna ento spashtanga untunadi. He says do not leave Jerusalem. Aina antunadu Yerushalemunu vidavakudi. You know the if you read the whole book of Acts, meri apostola grantham anta chadute Jerusalem was referred to a place of prayer. ఆ యొక్క యెరూషలేము ప్రార్థన స్థలముగా పిలువబడుతుంది. It was referred to a place where the people joined together to pray. ప్రజలందరూ కలిసి ప్రార్థించడానికి వచ్చినటువంటి స్థలంగా కనబడుతుంది. So today when you hear about Jerusalem you are thinking about the place of prayer. ఈ రోజు యెరూషలేము గురించి మీరు వింటున్నప్పుడు ప్రార్థనా స్థలముగా మీరు ఆలోచిస్తారు. The command of Jesus was do not leave Jerusalem. యేసు ప్రభు ఇచ్చిన ఆజ్ఞ ఏంటంటే యెరూషలేము నుండి వెళ్ళొద్దు అని. He says do not leave the place of prayer. ఆయన అంటున్నాడు ఈ యొక్క ప్రార్థనా స్థలాన్ని నీవు వదలొద్దు అని. Do not leave the word of God. దేవుని యొక్క వాక్యాన్ని వదిలేయొద్దు అని. Do not leave the presence of God. దేవుని సన్నిధిని నీవు వదిలేయొద్దు అని. Do not leave the fellowship. దేవునితో సహవాసాన్ని నీవు వదిలేయొద్దు అని. As you wait do not leave. నీవు కనిపెడుతూ వదలకుండా ఉండాలి. When you are waiting you are not supposed to leave. నీవు ఎదురు చూస్తూ ఆగుతూ ఉన్నప్పుడు వదిలేయడానికి ఆస్కారం. Did you hear correctly? మీరు సరిగానే విన్నారు. No, when you are waiting we leave hastily. మనము కొద్దిసేపు ఎదురు చూసిన తర్వాత ఏదో త్వరితంగా మనం పరిగెత్తుతాం. But God says when you are waiting, కానీ దేవుడు చెప్తున్నాడు నువ్వు కనిపెడుతున్నప్పుడు, do not leave Jerusalem. యెరూషలేమును వదలొద్దు అని. Which means he says do not leave the place of prayer. దాని అర్థం ఆయన అంటున్నాడు ప్రార్థనా స్థలాన్ని నీవు వదలొద్దు. While you are waiting you pray. నీవు ఎదురు చూస్తూ కనిపెడుతున్నప్పుడు ప్రార్థించు. He says do not leave the word of God. ఆయన అంటున్నాడు దేవుని యొక్క మాటని నీవు వదిలేయొద్దు. You know the word of God is very precious. దేవుని యొక్క మాట ఎంతో ప్రశస్తమైనది. The word of God changes our perspective. ఆ దేవుని వాక్యం మన ఆలోచన దృక్పథాన్ని మారుస్తుంది. The word of God changes what we are thinking. ఆ యొక్క దేవుని వాక్యం మన తలంపులను మారుస్తుంది. The word of God changes our lifestyle. దేవుని వాక్యం మన యొక్క జీవన విధానాన్ని మారుస్తుంది. The word of God changes how we are interacting with people. దేవుని యొక్క వాక్యము మన యొక్క మాట తీరును మారుస్తుంది. Word of God changes the way we are looking at things.
దేవుని యొక్క వాక్యం మనము చూసేటువంటి విధానాన్ని మారుస్తుంది. He says while you are waiting do not leave the word of God. ఆయన అంటాడు మీరు కనిపెట్టేటప్పుడు ఈ యొక్క దేవుని వాక్యాన్ని దేవుని మాటను మీరు వదలొద్దు. While you are waiting do not leave the presence of God. మీరు కనిపెడుతున్నప్పుడు దేవుని యొక్క సన్నిధిని మీరు వదలొద్దు అంటున్నాడు. You need to wait for the presence of God. దేవుని సన్నిధి కొరకు నీవు ఎదురు చూడాలి. There are many Christians. ఈనాడు చాలా మంది క్రైస్తవులు ఉన్నారు. Many Christians. చాలా మంది క్రైస్తవులు ఉన్నారు. Who do not have the experience to be in the presence of God. దేవుని యొక్క సన్నిధిలో ఉండేటువంటి అనుభవము లేనటువంటి వారుగా ఉంటున్నారు. Since you sing few songs you don't become a Christian. నీవు కొన్ని పాటలు పాడుతున్నావు కాబట్టి నీవు క్రైస్తవుని కావు. Since you preach some word of God you don't become a Christian. ఏదో దేవుని వాక్యము చెప్పడాన్ని బట్టి నీవు క్రైస్తవుని కావు. The Bible clearly says in the book of Romans you are not filled with the spirit of God. You are not a child of God. బైబిల్ స్పష్టంగా చెప్తుంది రోమీయులకు రాసిన పత్రికలో దేవుని ఆత్మ లేని వారు దేవుని కుమారులు కారు అని. That means if you are not experiencing the presence of God on a daily basis you are not a Christian. అనుదినము దేవుని యొక్క సన్నిధిని నీవు అనుభవించట్లేదు అంటే క్రైస్తవునివి క్రైస్తవురాలివి కాదు అని. He says the commandment is very clear, do not leave Jerusalem. ఆయన అంటున్నాడు ఈ యొక్క ఆజ్ఞ బహు స్పష్టంగా ఉంటున్నది యెరూషలేమును మీరు వదలొద్దు. He says do not leave fellowship. ఆయన అంటున్నాడు మీరు సహవాసాన్ని వదలొద్దు. Look at this, I want to take you to this place but while you are in Jerusalem you need to wait. మీరు యెరూషలేములో ఉన్నప్పుడే మీరు వేచి ఉండాలి. He says he commanded them not to leave Jerusalem. అక్కడ మనం చూస్తున్నాం వారిని కలుసుకొని ఇలాగా ఆజ్ఞాపించను మీరు యెరూషలేము నుండి వెళ్ళక అనే మాట. How do we wait? ఏ విధంగా మనం వేచి ఉండాలి? As we pray we wait. ప్రార్థిస్తూ ఉండగా దాన్ని బట్టి మనం ఎదురు చూస్తాం. As we read Bible we wait. బైబిల్లోని వాక్యం చదువుతున్నాగా మనం ఎదురు చూస్తాం. As we meditate the word of God we wait. దేవుని యొక్క వాక్యాన్ని ధ్యానిస్తుండగా మనం కనిపెడుతుంటాం. As we have fellowship we wait. మనము దేవుని సహవాసములో ఉండుండగా మనం కనిపెడతాం. Why our promises are not coming alive? ఇంకా ఎందుకు మన యొక్క వాగ్దానాలు నెరవేర్పులను రాలేదు? Because we are not waiting in a right way. ఎందుకంటే మనం సరైన విధంగా ఎదురు చూడట్లేదు. How many promises did God give you? దేవునికి ఎన్ని వాగ్దానాలు ఇచ్చాడు? Hundreds of promises. ఎన్నో వందల కొద్ది వాగ్దానాలు. But why are those promises not coming alive? కానీ ఆ వాగ్దానాలు ఎందుకు నెరవేర్చబడట్లేదు? Because you are not knowing how to wait. ఎందుకంటే నీవు ఎట్లా కనిపెట్టాలో నీకు తెలుసుకోవట్లేదు. We wait as we pray. మనము ఎదురు చూస్తూ ఉండగా మనం ప్రార్థిస్తాం. As we keep praying we wait on the Lord. మనం ఎంత ఎక్కువ ప్రార్థన చేస్తే అంత ఎక్కువగా దేవుని మీద ఆకరణపడతాం. As we read the word of God we wait on the Lord. దేవుని యొక్క వాక్యము చదువుతూ మనం దేవుని కొరకు కనిపెడుతుంటాం. It is not like this. అది ఈ విధంగా కాదు. You open the Bible. మీరు బైబిల్ ని తెరుస్తారు. And then you finish the Bible. ఆ తర్వాత And then you keep it aside. దాన్ని ఏదో ముగించేసి పక్కన పెట్టేసినట్టు కాదు. That is not how you wait. ఆ విధంగా కాదు కనిపెట్టడం. The worldly people wait like that. ఈ లోకము అనుసారులు ఆ విధంగా వేచి చూస్తారు. They just open the Bible. వారు ఏదో బైబిల్ ని తెరుస్తారు. Read the full Bible once. ఒకసారి బైబిల్ ని చదువుతారు. And they keep the Bible aside. దాని తర్వాత దాన్ని పక్కన పెట్టేస్తారు. Bible God says no, that is not how you wait. దేవుడు అంటాడు ఆ విధంగా కాదు. As you read the word of God. నీవు దేవుని మాటలు చదువుతుండగా. You wait on the Lord. దేవుని కొరకు కనిపెడతావు. As you meditate on the word of God. దేవుని యొక్క వాక్యాన్ని నీవు ధ్యానిస్తుండగా. The Bible clearly says. అదే బైబిల్ చెప్తుంది. I will meditate the word of God day and night. దివారాత్రము నేను యెహోవా ధర్మశాస్త్రం ధ్యానిస్తాను. And the Bible says blessed is the one who meditates the word of God day and night. యెహోవా ధర్మశాస్త్రం దివారాత్రము అనుసరించి వాడు ధ్యానించి వాడు ధన్యుడు అని అన్నాడు. You know, God says as you meditate the word of God you wait. దేవుడు అంటున్నాడు నీవు దేవుని యొక్క వాక్యాన్ని ధ్యానిస్తుండగా దేవుని కొరకు కనిపెడుతున్నావు. As we have fellowship with the church we wait. విశ్వాసులతో సహవాసములో ఉంటుండగా నీవు దేవుని కొరకు కనిపెడుతున్నావు. For what are we waiting? మనం దేని కొరకు కనిపెడుతున్నాం? Look at this verse clearly says do not leave Jerusalem but to wait for the Father's promise. ఇక్కడ ఈ వాక్యము చూస్తే గనుక స్పష్టంగా ఉంటున్నది యెరూషలేము నుండి వెళ్ళక తండ్రి యొక్క వాగ్దానం కొరకు కనిపెట్టుడి. Where will you receive the Father's promise? ఎక్కడ దొరుకుతుంది నీకు తండ్రి యొక్క వాగ్దానం? Not in Samaria. సమరయలో కాదు. Not in Judea. యూదయలో కాదు. Not in India. భారతదేశంలో కాదు. Not in Africa. ఆఫ్రికాలో కాదు. Not in Ethiopia. ఇథియోపియాలో కాదు. Not in Germany. జర్మనీలో కాదు. Not in your office. మీ యొక్క పనిచేసే చోట కాదు. Father's promise will come to pass only when you are in Jerusalem. తండ్రి యొక్క వాగ్దానము నీవు యెరూషలేములో ఉన్నప్పుడు మాత్రమే నెరవేర్చబడుతుంది. What is Jerusalem? యెరూషలేము అంటే ఏంటి? Don't forget this is a place where God gave the last communion. మర్చిపోదు ఈ స్థలములోనే దేవుడు ఆ యొక్క చివరి ప్రభు రాత్రి భోజనం. లాస్ట్ సప్పర్ హ్యాపెన్డ్ ఇన్ ద ప్లేస్ ఆఫ్ జోసెఫ్ ఇన్ ద అప్పర్ రూమ్. ఆ మేడ గదిలో చివరి రాత్రి భోజనము అక్కడే జరిగి ఉంటుంది. గాడ్ సెడ్ గో టు దట్ రూమ్ అండ్ బి దేర్. దేవుడు అంటున్నాడు మీరు అక్కడికి వెళ్ళి మీరు అక్కడే ఉండండి. డోంట్ ఫర్గెట్ దట్ వాస్ ద ప్లేస్ ఆఫ్ ప్రేయర్ ఫర్ దెమ్.
వారికి ప్రార్థించే స్థలంగా స్థలం ఉంది. దట్ వాస్ ద ప్లేస్ ఆఫ్ వర్షిప్ ఫర్ దెం. అక్కడ వారు దేవుని ఆరాధించేటువంటి స్థలంగా ఉండింది. దట్ వాస్ ద ప్లేస్ ఆఫ్ ఫెలోషిప్ ఫర్ దెం. వారందరూ కలుసుకొని సహవాసంలో ఉండే స్థలంగా అది ఉండింది. గాడ్ సేస్ వేర్ యు బిగన్ యువర్ ప్రేయర్ దట్ ఇస్ వేర్ యు గోయింగ్ టు రిసీవ్ ద ఫాదర్స్ ప్రామిస్. దేవుడు అంటున్నాడు నువ్వు ఎక్కడ అయితే ప్రార్థన ప్రారంభించావో అక్కడ నీకు తండ్రి యొక్క వాగ్దానం ఉంటావు. హల్లెలూయా. యు నీడ్ ఫాదర్స్ ప్రామిస్. నీకు తండ్రి వాగ్దానం కావాలా? డోంట్ లీవ్ జెరూసలేం. యెరూషలేము నొద్దు. వాట్ ఇస్ జెరూసలేం? యెరూషలేము అంటే జెరూసలేం ఇస్ ద ప్లేస్ ఆఫ్ ప్రేయర్. యెరూషలేము అంటే ప్రార్థించే స్థలం. జెరూసలేం ఇస్ ద ప్లేస్ వేర్ యు రీడ్ ద వర్డ్ ఆఫ్ గాడ్. యెరూషలేము అంటే నీవు దేవుని యొక్క వాక్యం చదివే స్థలం. జెరూసలేం ఇస్ ద ప్లేస్ వేర్ యు మెడిటేట్ ద వర్డ్ ఆఫ్ గాడ్. యెరూషలేము అంటే దేవుని యొక్క వాక్యాన్ని ధ్యానించే స్థలం. జెరూసలేం ఇస్ ద ప్లేస్ వేర్ యు ఎక్స్‌పీరియన్స్ ద ప్రెజెన్స్ ఆఫ్ గాడ్. యెరూషలేము అంటే దేవుని సన్నిధిని నీవు అనుభవించేటువంటి స్థలం. జెరూసలేం ఇస్ ద ప్లేస్ వేర్ యు హావ్ ఫెలోషిప్. యెరూషలేము అంటే నీవు దేవునితో సహవాసం ఉండేటువంటి స్థలం. ఓన్లీ ద పీపుల్ హూ ఆర్ ఇన్ జెరూసలేం విల్ రిసీవ్ ద ఫాదర్స్ ప్రామిస్. ఈ యెరూషలేములో ఉన్న వారికి మాత్రమే తండ్రి యొక్క వాగ్దానం పొందుకుంటారు. ఇట్స్ నాట్ ఫర్ దోస్ పీపుల్ హూ జస్ట్ ప్రే ఫర్ వన్ మూమెంట్ అండ్ త్రో ద ప్రేయర్ అసైడ్. ఏదో ఒక క్షణం పాటు ప్రార్థించి అక్కడ పక్కన పడేసినటువంటి వారి కొరకు కాదు. వి హావ్ బీన్ వెయిటింగ్ ఇన్ రాంగ్ ప్లేసెస్. మనం తప్పుడు చోట్లలో వేచి చూస్తున్నాం. అండ్ ద డిసైపుల్స్ ఇమిడియట్లీ ఆస్క్డ్. వెంటనే ఆ యొక్క శిష్యులు అడుగుతున్నారు. లార్డ్ హౌ లాంగ్ షుడ్ వి వెయిట్. ప్రభువా ఎంత కాలం వేచి ఉండాలి? హౌ లాంగ్ లార్డ్. ప్రభువా ఇంకెంత కాలం? వి ఆల్సో హావ్ దిస్ క్వశ్చన్ హౌ లాంగ్ లార్డ్. మనకు కూడా ఈ ప్రశ్న ఉంటుంది కదా ఇంకెంత సమయం అని. హౌ లాంగ్ షుడ్ వి వెయిట్? ఇంకెంత సేపు వెయిట్ చేయాలి? ఇన్ ఆక్ట్స్ చాప్టర్ 1 వర్స్ 7 అండ్ 8 సేస్. అపొస్తల కార్యము మొదటి అధ్యాయము 7 8 వచనాలు చెప్తుంది. వర్స్ 7 వి గోయింగ్ టు సీ. హి సెడ్ టు దెం ఇట్ ఇస్ నాట్ ఫర్ యు టు నో టైమ్స్ ఆర్ పీరియడ్స్ బట్ ద ఫాదర్ హస్ సెట్ బై హిస్ ఓన్ అథారిటీ. ఆయన చెప్తున్నాడు కాలములను సమయములను తండ్రి తన స్వాధీనమందు ఉంచుకొని ఉన్నాడు, వాటిని తెలుసుకొనుట మీ పని కాదు అని. హల్లెలూయా. హల్లెలూయా. హి సేస్ వైల్ యు వెయిట్. ఆయన అంటున్నాడు మీరు కనిపెడుతుండగా డోంట్ లుక్ అట్ ద టైం. మీరు సమయాన్ని చూడొద్దు. డిడ్ యు హియర్ మీ కరెక్ట్లీ? మీరు నా మాట సరిగానే విన్నారు. వైల్ యు వెయిట్ మీరు కనిపెడుతుండగా డోంట్ లుక్ అట్ ద టైం. సమయం కొరకు మీరు చూడొద్దు. వి ఆల్ హావ్ దిస్ ప్రాబ్లం. మనకందరికి ఈ యొక్క సమస్య ఉంది. లార్డ్ వి గోయింగ్ టు ప్రే ఫర్ హాఫ్ ఎన్ అవర్. ప్రభువా మేము ఒక 30 నిమిషాలు ప్రార్థిస్తాం. ఇన్ దిస్ హాఫ్ ఎన్ అవర్ యు డు ఎ మిరాకిల్. ఈ 30 నిమిషాల్లో నువ్వు అద్భుతం చేయి ప్రభువా. బట్ గాడ్ సేస్. కానీ దేవుడు అంటాడు వెన్ యు ఆర్ వెయిటింగ్. నీవు కనిపెడుతున్నప్పుడు డోంట్ లుక్ అట్ ద టైం. ఆ సమయాన్ని నువ్వు చూడు. వెన్ యు ఆర్ వెయిటింగ్ నీవు కనిపెడుతున్నప్పుడు డోంట్ లుక్ అట్ ద పీరియడ్. నీవు ఎంత సేపు అయిందనే చూడు. ఇట్ మైట్ టేక్ 1 డే. ఒక రోజుకు పట్టొచ్చు. ఇట్ మైట్ టేక్ 1 వీక్. ఒక వారం పట్టొచ్చు. ఇట్ మైట్ టేక్ 1 మంత్. ఒక నెల పట్టొచ్చు. ఇట్ మైట్ టేక్ 1 ఇయర్. ఒక సంవత్సరం పట్టొచ్చు. డోంట్ లుక్ అట్ ద పీరియడ్. మీరు ఎంత కాలం చూస్తున్నారు చూడొద్దు. ఇట్ ఇస్ నాట్ ఫర్ యు టు నో ద టైమ్స్ ఆర్ పీరియడ్స్. ఆ కాలాలను గాని సమయాలను గాని తెలుసుకుంటాం మన పని కాదు. హల్లెలూయా. హల్లెలూయా. దట్ ఇస్ వేర్ వి హావ్ గాన్ రాంగ్. అక్కడే మనం తప్పు చేస్తున్నాం. ది బైబిల్ క్లియర్లీ సేస్. బైబిల్ స్పష్టంగా చెప్తుంది. ఫాదర్ హస్ ఆల్రెడీ సెట్ థింగ్స్ based on his authority. తనకున్నటువంటి అధికారమును బట్టి తండ్రి ప్రతి ఒక్క దాన్ని తన. Did you see that verse? మీరు చూసారా ఇక్కడ? He says the father has set by his own authority. తండ్రి తన స్వాధీనమందుంచుకొని ఉన్నాడు అని మనం చూస్తాం. With his own authority God has set things. తనకున్నటువంటి సొంత అధికారాన్ని బట్టి దేవుడు ప్రతి ఒక్క దాన్ని నిర్ణయించి. Why are you trying to change? నువ్వు ఎందుకు దాన్ని మార్చాలని ప్రయత్నిస్తున్నావు? Since you wait for 1 hour. ఒక గంటని వేచిన కారణంగా. You say Lord change your authority. ప్రభువా నీ అధికారాన్ని మార్చని అంటున్నా. But God says. కానీ దేవుడు అంటాడు. Father has already said some things according to his authority. తండ్రి తనకున్నటువంటి సర్వాధికారాన్ని బట్టి కొన్ని విషయాలను ఆయన నిర్ణయించాడు. It is not for you to know the time. ఆ యొక్క సమయం తెలుసుకోండి. It is not for you to know the periods. కాలం తెలుసుకోండి మీ పని కాదు. If God has promised something he will fulfill it. దేవుడు వాగ్దానము చేస్తే దాన్ని నెరవేరుస్తాడు ఆయన. And that's why in verse 8 says. అందుకనే 8వ వచనం చెప్తున్నాడు. But you will receive power. ఆయనను మీరు శక్తిని పొందుదురు. వైల్ వి వెయిట్ మనం వేచి ఉంటుండగా వి రిసీవ్ పవర్ మనకు శక్తి వస్తుంది. హల్లెలూయా. హల్లెలూయా. లాస్ట్ టైం వి లెర్న్డ్ మనం ముందు నేర్చుకున్నాము. వైల్ వి వెయిట్ మనం వేచి ఉంటున్నాము. వి వాక్ మనం నడుస్తాం. వైల్ వి వెయిట్ మనం వేచి ఉంటున్నాము. వి రన్ మనం పరిగెత్తుతాం. వైల్ వి వెయిట్ మనం వేచి ఉంటుండగా వి ఫ్లై మనం ఎగురుతాం. అండ్ టుడే గాడ్ ఇస్ టెల్లింగ్ ఈ రోజు దేవుడు చెప్తున్నాడు వైల్ యు వెయిట్ నీవు కనిపెడుతుండగా యు రిసీవ్ ద పవర్ నీవు శక్తిని పొందుతావు. హల్లెలూయా. హల్లెలూయా. హౌ మెనీ ఆఫ్ యు వాంట్ ద పవర్ ఫ్రమ్ గాడ్? మీలో ఎంత మందికి దేవుని నుంచి శక్తి కావాలి? యు రియల్లీ నీడ్ సమ్ పవర్ ఫ్రమ్ గాడ్? నిజంగా దేవుని యొక్క శక్తిని కావాలా? దెన్ వెయిట్ ఇన్ జెరూసలేం. అట్లయితే యెరూషలేములో వేచి వెయిట్ ఇన్ జెరూసలేం. యెరూషలేములో కనిపెట్టు. వెయిట్ ఇన్ ప్రేయర్ ప్రార్థనలో కనిపెట్టు.
కనిపెట్టు. Wait in the word of God. దేవుని వాక్యంలో కనిపెట్టు. Wait in the presence of God. దేవుని సన్నిధిలో కనిపెట్టు. Wait in the fellowship of God. దేవుని యొక్క సహవాసములోనే వేచి ఉండు. Wait in the presence of God. దేవుని యొక్క సన్నిధిలోనే వేచి ఉండు. Only then you'll have power. అప్పుడే నీకు శక్తి వస్తుంది. This says it clearly says but you will receive power. ఆయన అంటున్నాడు మీరు శక్తిని పొందుతారు. Power comes when we wait on the Lord. మనము దేవుని మీద ఆధారపడుతున్నప్పుడు మనకు శక్తి వస్తుంది. While we receive, while we wait, we receive the Holy Spirit God. కాని పెడుతూ ఉండగా మనము పరిశుద్ధాత్మ దేవుని పొందుకుంటాం. While we wait, మనం వేచి ఉంటుండగా, we'll be witness in many parts of the earth. ఈ భూమి మీద అనేక చోట్లలో మనం సాక్షులంగా మనం. Let's read Acts chapter 1 verse 8. అపొస్తలుల కార్యం మొదటి అధ్యాయం 8వ వచనాన్ని. But you will receive power when the Holy Spirit has come on you, and you will be my witness in Jerusalem, in all Judea and Samaria and the ends of earth. అయినను పరిశుద్ధాత్మ మీ మీదకి వచ్చినప్పుడు మీరు శక్తిని పొందుదారు గనక మీరు యెరూషలేములోను యూదయ సమరయ దేశంలో అంతటను భూదిగంతముల వరకును నాకు సాక్షులై ఉందరని వారితో చెప్పెను. వాట్ హ్యాపెన్స్ వెన్ యు వెయిట్? మీరు కనిపెడుతున్నప్పుడు ఏం జరుగుతుంది? వెన్ యు వెయిట్ యు రిసీవ్ ద పవర్. నీవు కనిపెడుతున్నప్పుడు నువ్వు శక్తి పొందుతావు. హల్లెలూయా హల్లెలూయా. ద ప్రాబ్లమ్ విత్ us ఇస్ మనలో ఉన్న సమస్య ఏంటంటే వి వాంట్ ద పవర్. మనకు శక్తి కావాలి. బట్ వి డోంట్ వాంట్ టు వెయిట్. కానీ మనం కనిపెట్టాం. యు నో గాడ్ సెడ్ డిసైపుల్స్. కానీ దేవుడు శిష్యులతో చెప్తున్నాడు. డిసైపుల్స్ యు నీడ్ టు వెయిట్. శిష్యులారా మీరు కనిపెట్టాలి. అంటిల్ ద పవర్ కమ్స్ యు నీడ్ టు వెయిట్. ఆ శక్తి పొందుకునేంత వరకు మీరు కనిపెట్టాలి. అంటిల్ ద హోలీ స్పిరిట్ గాడ్ కమ్స్ యు నీడ్ టు వెయిట్. పరిశుద్ధాత్మ దేవుడు వచ్చేంత వరకు మీరు కనిపెట్టాలి. అంటిల్ ద హోలీ స్పిరిట్ గాడ్ అనాయింటింగ్ కమ్స్ upon you, you need to wait. పరిశుద్ధాత్మ యొక్క అభిషేకం మీ మీదకి వచ్చేంత వరకు మీరు కనిపెట్టాలి. Until the baptism of the Holy Spirit comes, you need to wait. పరిశుద్ధాత్మ యొక్క బాప్తిసం పొందుకునేంత వరకు మీరు వేచి ఉండాలి. Are you willing to wait? మీరు వేచి ఉండడానికి ఇష్టపడుతున్నారా? No, the problem with us, we want to run. మనలో ఉన్న సమస్య ఏంటంటే మనం పరిగెత్తాలనుకుంటాం. The problem with us is we want to fly. మనలో ఉన్న సమస్య మనం ఎగరాలనుకుంటాం. We want to be on the top position very. మనం ఎంతో త్వరగా ఉన్నత స్థాయిలోకి వెళ్ళాలనుకుంటాం. But God says no no no. కానీ దేవుడు అంటాడు అలా కాదు. Unless you wait. నీవు కనిపెట్టేంత వరకు. Unless you wait on the Lord. నీవు ప్రభు మీద ఆధారపడేంత వరకు. You cannot receive that power. నీవు శక్తి పొందుకోవు. Is everyone okay till now? ఇంతవరకు అందరూ బానే ఉన్నారా? When you wait. నీవు కనిపెడుతున్నప్పుడు. You receive the power. నీవు శక్తిని పొందుకుంటావు. When you wait. నీవు కనిపెడుతున్నప్పుడు. You receive the Holy Spirit. పరిశుద్ధాత్మను నీవు పొందుకుంటావు. When you wait. నీవు కనిపెడుతున్నప్పుడు. You become witness to many parts of the earth. ఈ భూమి మీద అనేక చోట్లలో నీవు సాక్షిగా ఉంటావు. So first week we learnt. మొదటి వారంలో మనం నేర్చుకున్నాం. When we wait. మనం వేచి ఉన్నప్పుడు. We walk. మనం నడుస్తాం. When we wait. మనం వేచి ఉన్నప్పుడు. We run. మనం పరిగెత్తుతాం. When we wait. మనం వేచి ఉన్నప్పుడు. We fly. మనం ఎగురుతాం. Now this part we are learning. ఇప్పుడు మనం నేర్చుకుంటున్నాం. When we wait. మనం ఎదురు చూస్తున్నప్పుడు. We receive the power. మనం శక్తి పొందుకుంటాం. That is where the Christians are missing. ఈనాడు క్రైస్తవులు అక్కడే తప్పిపోతున్నారు. You want power without waiting. ఏ కనిపెట్టుంటే లేకుండా నీవు శక్తి పొందుకోవాలి. You want power without walking. నడవకుండా నీవు శక్తిని పొందుకోవాలి. You want power without running. పరిగెత్తకుండా శక్తి పొందుకోవాలి. You want power without flying. ఎగరకుండా నీవు ఆ శక్తిని పొందుకోవాలి. But God says while you wait. కానీ దేవుడు అంటున్నాడు నువ్వు కనిపెడుతుండగా. You receive the power. నీవు శక్తి పొందుకుంటావు. While you wait. నీవు కనిపెడుతుండగా. You receive the Holy Spirit God. నీవు పరిశుద్ధాత్మను పొందుకుంటావు. How many of you have received the Holy Spirit God? మీలో ఎంత మంది పరిశుద్ధాత్మ దేవుని పొందుకున్నారు? Think about this. దీని గురించి ఆలోచించండి. If you have not received the Holy Spirit God, నీవు ఇంకా పరిశుద్ధాత్మ దేవుని పొందుకోలేదు. You are not entering heaven. నీవు పరలోకంలో ప్రవేశించావు. Did you hear me correctly? మీరు నా మాట సరిగా. I would repeat again. నేను మరలా చెప్తాను. If you take baptism, నువ్వు బాప్తిసం తీసుకున్నావు. And if you have not received the baptism of the Holy Spirit, ఆ పరిశుద్ధాత్మ యొక్క బాప్తిసంను పొందుకోకుంటే, you are not entering the kingdom of God. దేవుని రాజ్యంలో నువ్వు ప్రవేశించావు. The Bible says, అందుకే బైబిల్ చెప్తుంది, unless a man is born again, he cannot see the kingdom of God. ఒక మనిషి తిరిగి జన్మించినట్లయితే గనక దేవుని రాజ్యాన్ని చూడనేరాడు అని చూస్తున్నాను. So if you wait, మీరు ఎదురు చూస్తే, you receive the power. నీవు శక్తి పొందుకుంటావు. When you wait, నీవు కనిపెడుతున్నప్పుడు, you receive the Holy Spirit God. పరిశుద్ధాత్మ దేవుని పొందుకుంటావు. When you wait, నీవు కనిపెడుతున్నప్పుడు, you become a witness to the end parts of the earth. ఈ భూదిగంతముల వరకు దేవునికి సాక్షులుగానే ఉంటావు. Now we're going to see what is the process of waiting. ఈ వేచి ఉండడం కనిపెట్టడం ఎట్లాగో మనం చూద్దాం. Acts chapter 1 verse 12. అపొస్తలుల కార్యం మొదటి అధ్యాయం 12వ వచనం. After Jesus was taken up or Jesus ascended to heaven, ఆ యేసుక్రీస్తు ప్రభు ఆ యొక్క పరలోకానికి ఎత్తబడిన తర్వాత, బైబిల్ సేస్, బైబిల్ చెప్తుంది, దెన్ దే రిటర్న్ టు జెరూసలేం.
అప్పుడు వారు యెరూషలేములకు తిరిగి వెళ్ళిరు. Where did they return? ఎక్కడికి తిరిగి వచ్చారు? Where did they return? ఎక్కడికి తిరిగి వచ్చారు? They returned to Jerusalem. వారు యెరూషలేముకు తిరిగి వచ్చారు. They did not go back to their houses. వారు సొంత ఇళ్ళకి వెళ్ళిపోలేదు. They did not go back to their work. వారు పనిలోకి వెళ్ళిపోలేదు. They did not go back to their own field. వారు ఉన్నటువంటి ఆ యొక్క స్థితిలోకి వారు తిరిగి వెళ్ళిపోలేదు. They did not go back to their own profession. వారి యొక్క ఉద్యోగంలోకి వృత్తిలోకి వెళ్ళలేదు. They went back to Jerusalem. They returned to Jerusalem. అక్కడ స్పష్టంగా చూస్తున్నాం యెరూషలేముకి తిరిగి వచ్చారు. The process of waiting starts while you wait. ఈ యొక్క కనిపెట్టడము అనేటువంటి క్రియ నీవు దేవుని కొరకు ఎదురు చూస్తున్నప్పుడు. Where you are supposed to wait? ఎక్కడ నువ్వు కనిపెట్టాలి? You are supposed to wait in Jerusalem. యెరూషలేములో కనిపెట్టాలి. Hallelujah. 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 Everyone, you are with me? అందరూ ఇక్కడే ఉన్నారా? Many people don't like to wait. చాలా మందికి కనిపెట్టడం అంటే ఇష్టం ఉండదు. We don't like to wait. మనకి వేచి ఉండడం ఇష్టం ఉండదు. That's why when I'm saying this topic, your mind has gone somewhere. అందుకే ఈ మాటలు నేను చెప్తున్నప్పుడు మీ మనసు ఏటో because you don't like to wait. ఎందుకంటే వేచి ఉండాలంటే ఇష్టపడదు. The Bible says. కానీ బైబిల్ చెప్తుంది. They return back to Jerusalem. వారు యెరూషలేము నాకు తిరిగి వెళ్ళిరి. From the Mount of Olives they returned back to Jerusalem. వారు ఒలీవల మనమడి నా కొండ నుండి యెరూషలేము నాకు తిరిగి వెళ్ళిరి. Look up this, the word clearly says. ఇక్కడ స్పష్టంగా రాయబడుతుంది. The Sabbath day journey away. ఆ కొండ యెరూషలేము నాకు విశ్రాంతి దినం నడవనంతిన సమయం. From Mount Olives they returned back to Jerusalem. ఆ ఒలీవల కొండ నుంచి యెరూషలేముకి వారు తిరిగి వచ్చారు. Listen to this. ఇది వినండి. On a Friday night శుక్రవారం రాత్రి or a Sunday morning లేదంటే ఆదివారం ఉదయం when the worship happens ఆరాధన జరుగుతుంది you feel really excited ఎంతో ఉత్సాహంగా అనిపిస్తుంది you really feel enthusiastic ఎంతో ఆసక్తిగానే ఉంటుంది but afterwards దాని తర్వాత the enthusiasm is gone నీలో ఉన్నటువంటి ఆ కుతూహలము the desire to become spiritual goes away ఆత్మీయంగా మారాలి అనేటువంటి ఆశ పోతుంది the desire to become holy goes away పరిశుద్ధంగా మారాలి అనేటువంటి ఆశ పోతుంది you keep moving around in the world మరల భూలోకంలో లోకానుసారంగా తిరుగుతుంది when you are moving around with the world ఈ లోకంతో పాటు తిరుగుతుంటారు you find different kinds of people అనేక రకాల ప్రజలు కనబడతారు different kinds of mindsets అనేకమైనటువంటి దృక్పథాలతో ఉన్నటువంటి వారు different kinds of thinking వేరు వేరు విధంగా ఆలోచించే వారు different kinds of ideology వారి యొక్క ఉద్దేశాలు వేరు వేరుగా ఉన్నటువంటి వారు and your mind also tend to go away with them వారితో పాటు నీ మనసు కూడా వెళ్ళాలనుకుంటుంది the desire to become spiritual goes away ఆత్మీయంగా మారాలి అనేటువంటి ఆశ పోతుంది but here God says కానీ ఇక్కడ దేవుడు చెప్తున్నాడు once you come to the mount olives నీవు ఒకసారి ఆ ఒలీవల కొండ దగ్గరికి that means once you experience god ఒకసారి దేవుని నీవు అనుభవించావు then you need to return to jerusalem మరలా యెరూషలేము తిరిగి రావాలి look at this when they arrived ఇక్కడ చూడండి వారు వచ్చినప్పుడు they went to the room upstairs where they were staying తాము బస చేయిచుండిన మెడ గదిలోకి ఎక్కిపోయిరి where did they go back వారు ఎక్కడికి తిరిగి వెళ్ళారు they went back to the place of prayer ప్రార్థించే స్థలానికి వారు తిరిగి వెళ్ళారు యు ఆర్ విత్ మీ మీరు ఇక్కడే ఉన్నారు దట్ ఈస్ ద ప్లేస్ వేర్ యు రిసీవ్ ద పవర్ అక్కడే నీకు శక్తి దొరుకుతుంది దే రిటర్న్ బ్యాక్ టు దేర్ ఓన్ ప్లేస్ వారు తమ సొంత స్థలానికి తిరిగి వచ్చారు బిఫోర్ జీసస్ వెంట్ బ్యాక్ టు హెవెన్ యేసు ప్రభు వారు పరలోకానికి ఎత్తబడక ముందు హీ హాడ్ ఎన్కౌంటర్ విత్ ద డిసైపుల్స్ ఇన్ ది అప్పర్ రూమ్ ఆ మేడ గదిలో ఆ శిష్యులతో తాను కలుసుకుని ద లాస్ట్ సప్పర్ హ్యాపెన్డ్ ఇన్ అప్పర్ రూమ్ ఆ యొక్క మేడ గదిలోనే చివరి భోజనం జరిగింది హీ వాస్ ఫౌండ్ టు హిస్ డిసైపుల్స్ ఇన్ ద అప్పర్ రూమ్ ఆ యొక్క శిష్యులకి మేడ గదిలో వెన్ ఆల్ ద డోర్స్ వర్ లాక్డ్ అన్ని ద్వారాలు తలుపులు మూయబడ్డాయి జీసస్ కేమ్ ఇన్సైడ్ యేసు ప్రభు లోపలికి వచ్చాడు హీ షోడ్ హింసెల్ఫ్ టు ద డిసైపుల్స్ ఆ యొక్క శిష్యులకి తన తాను ప్రత్యక్షపరిచాడు లేటర్ ఆన్ అగైన్ టు థామస్ అగైన్ హీ కేమ్ అండ్ షోడ్ హింసెల్ఫ్ ఇన్ ద అప్పర్ రూమ్ మరి ఒకసారి మరలా ఆ మేడ గదిలో థోమా కనబడడానికి వచ్చాడు అండ్ ఆఫ్టర్ వర్డ్స్ వైల్ హీ ఇస్ గోయింగ్ ఆల్సో దే వెంట్ ఆఫ్ ఫ్రమ్ ద అప్పర్ రూమ్ ఆ తర్వాత వారు వెళ్తున్నప్పుడు కూడా మేడ గది నుంచి వెళ్తుంటున్నాడు నౌ వెర్ ది డిసైపుల్స్ రిటర్న్ ఇప్పుడు ఎక్కడికి వచ్చారు శిష్యులు ద ప్లేస్ వేర్ జీసస్ స్పెండ్ లాట్ ఆఫ్ టైం ఎక్కువ సమయము యేసు గడిపినటువంటి స్థలం దట్ ఈస్ వేర్ యు నీడ్ టు ఫైండ్ యువర్ రియల్ జెరూసలేం నీవు నీ యొక్క నిజమైనటువంటి యెరూషలేముని అక్కడే కనుక్కో ద రియల్ జెరూసలేం ఇస్ ఇన్ ద ప్రేయర్ ప్లేస్ నిజమైనటువంటి యెరూషలేము ప్రార్థించే స్థలంలో ఉంటుంది దే వెంట్ బ్యాక్ టు ది అప్పర్ స్టేర్స్ వారు ఆ యొక్క మేడ గదిలోకి ఎక్కి కనిపెట్టే సమయం యువర్ వెయిటింగ్ ప్లేస్ ఇస్ నియర్ Jerusalem నీవు కనిపెట్టే స్థలము ఆ యెరూషలేము దగ్గర యువర్ వెయిటింగ్ ప్లేస్ ఇస్ ఇన్ జెరూసలేం నీవు కనిపెట్టాల్సిన స్థలము యెరూషలేములోనే ఉంటుంది దిస్ పీపుల్ ఆఫ్టర్ జీసస్ వెంట్ అవే వీరందరూ యేసు ప్రభు తిరిగి వెళ్ళిపోయిన తర్వాత దే వెంట్ బ్యాక్ టు ద ప్లేస్ ఆఫ్ ప్రేయర్ మరలా ప్రార్థించే స్థలానికి వెళ్ళారు దే వెంట్ బ్యాక్ టు ద ప్లేస్ ఆఫ్ ప్రేయర్ ప్రార్థించే స్థలానికి తిరిగి వెళ్ళారు దే వర్ యునైటెడ్ ఇన్ ప్రేయర్ వారు ఎడతెగక ఏకత్వంలో ప్రార్థన చేస్తున్నారు ప్రేయింగ్ కంటిన్యూస్లీ వారు ఎడతెగక కంటిన్యూ మారు ప్రార్థన చేస్తున్నారు యు నో వాట్ హ్యాపెన్డ్
in Acts chapter 2. అపొస్తల కార్యము రెండవ అధ్యాయం. In Acts chapter 1 God says. అపొస్తల కార్యము మొదటి అధ్యాయం దేవుడు చెప్తున్నాడు. Don't leave Jerusalem until the Father's promise comes to pass. తండ్రి వాగ్దానము నెరవేర్చబడే వరకు యెరూషలేము వదిలి ఉండాలి. How many days did they wait? ఎన్ని రోజులు వారు వేచారు? Technically said somewhere around after Jesus left or Jesus died, it was on the 50th day the Pentecost was there. వారు చెప్తారు యేసు ప్రభు వారు చనిపోయిన తర్వాత ఇంచుమించు 50 రోజుల తర్వాత పెంతకోస్త పండుగ వచ్చి ఉంటుంది. And Acts chapter 2 says when the day of Pentecost was fully come. అపొస్తల కార్యము రెండవ అధ్యాయం చెప్తుంది పెంతకోస్త పండుగ దినం వచ్చినప్పుడు. Read Acts chapter 2 verse 1. అపొస్తల కార్యము రెండవ అధ్యాయం మొదటి వచనంలో చూస్తాం పెంతకోస్తను పండుగ దినం వచ్చినప్పుడు అందరూ ఒక చోట కూడి ఉండిరి. In English it says when the day of Pentecost was fully come. ఆ యొక్క ఇంగ్లీష్లో రాయబడుతుంది పెంతకోస్తు దినము సంపూర్ణంగా వచ్చినప్పుడు అని ఉంటున్నది. Did anyone find it? అది ఎవరికైనా కనబడి ఉంటున్నది. It says when the day of Pentecost had arrived they were all together in one place. ఇక్కడ మనం చూస్తున్నాం పెంతకోస్తను పండుగ దినం వచ్చినప్పుడు అందరూ ఒక చోట కూడి ఉండిరి అని చూస్తున్నాం. You are able to understand? మీకు అర్థమవుతుందా? When will the day of Pentecost come fully? ఎప్పుడు ఈ పెంతకోస్తు దినం సంపూర్ణంగా వస్తుంది? When you wait. నీవు కనిపెడుతున్నప్పుడు. You are able to understand? మీకు అర్థమవుతుందా? No, you need the anointing of the Holy Spirit. మీకు పరిశుద్ధాత్మ యొక్క అభిషేకం కావాలా? You need the gift of the Holy Spirit. పరిశుద్ధాత్మ యొక్క వరమును కావాలా? You need the fruit of the Holy Spirit. పరిశుద్ధాత్మ యొక్క ఆత్మ ఫలమును కావాలా? You need to wait. నీవు కనిపెట్టాలి. Technically speaking, మనం చెప్పాలంటే గనక after Jesus left, యేసు ప్రభు ఆరోహణమైన తర్వాత the 10th day was the Pentecost. 10వ రోజు పెంతకోస్త దినము. No, Jesus was found to people for 40 days. యేసు ప్రభు వారు 40 రోజులు ప్రజలకు అందరికి కనబడ్డారు. And the last 10 days disciples were waiting in the upper room. ఆ చివరి 10 రోజులు ఆ శిష్యులు మేడగదిలో వేచి చూస్తున్నారు. They waited in the upper room for 10 days. 10 రోజులు ఆ మేడగదిలోనే వారు వేచి ఉన్నారు. The day of Pentecost had come. ఆ పెంతకోస్త దినము వచ్చింది. The Bible said the day of Pentecost had fully come. పెంతకోస్త అనేటువంటి దినము When will the day of Pentecost come fully? పెంతకోస్త దినము సంపూర్ణంగా ఎప్పుడు వస్తుంది? When you know the process of waiting. ఆ కనిపెట్టడము అనేటువంటి క్రియనికి తెలుసుకున్నారు. Wait, they returned back. వారు ఎక్కడికి తిరిగి వచ్చారు? They returned back to Jerusalem. యెరూషలేము కు వారు తిరిగి వచ్చారు. They returned back to upper room. ఆ మేడగదికి తిరిగి వచ్చారు. They continually were united in prayer. వారు ఏక మనస్సుతో ఎడతెగక ప్రార్థన చేస్తున్నారు. That is where the real anointing happened. అక్కడే నిజమైనటువంటి అభిషేకం. Listen to this. ఇది వినండి. While they waited. వారు వేచి ఉంటున్నారు. They received the power. వారు శక్తి పొందుకున్నారు. The Peter who was a coward. పిరికివాడుగా ఉన్నటువంటి పేతురు. His life was changed. తన యొక్క జీవితం మారింది. The Bible says in Acts chapter 2, he stood up and spoke boldly before all people. బైబిల్ చెప్తుంది అపొస్తల కార్యము రెండవ అధ్యాయంలో ఆయన ధైర్యంగా నిలబడి ప్రజలందరి ఎదుట మాట్లాడడం ప్రారంభించాడు. The Thomas who said, I do not know. నాకు తెలీదు అన్నటువంటి వ్యక్తి. Until I put my hand in the wounds of Jesus, I will not believe. నేను ఆయన గాయములలో చేతి పెట్టేంత వరకు నేను నమ్మనటువంటి తోమా. Thomas started to believe God. Thoma devuni namadam he started to proclaim God. Aina devunu gurinchi prakatistunnadu. You know this 12 disciples, you know, I'm talking about Judas. After Judas Iscariot, Matthias was added. Ai Iscariot yuda tarvata Mattaye cheyabaddadu. These 12 disciples went into the whole world and shook the whole world. Ee 12 mandi shishyulu bhulokam antatlo kelli bhulokam talakrindulga chestu. When did they shake the whole world? Vaaru eppudu kadilinchari bhooparalokani. When they waited. Vaaru kanapettina. You know, you need to shake the world. Meeru kuda kadilinchali. You want to shake the world? Ee bhoomini meeru. You want to make a difference in this world? Ee yokka bhoomilo meeru. You want to do something supernatural? ఏదో మహత్కార్యం చేయాలని అనుకుంటున్నావు? Then learn to wait in the presence of God. దేవుని సన్నిధిలో కనిపెట్టడం. You might think you're useless. నీవు అనుకోవచ్చు నేను ఎందుకు పనికిరాను. You might think my life is over. నా జీవితం ఇంతే అయిపోయింది అనుకోవచ్చు. You might think my life is finished. నా జీవితం ఇక లేదు అని అనుకోవచ్చు. I'm married, my life is over. నాకు వివాహమైంది నా జీవితం అయిపోయింది అనుకోవచ్చు. My education is collapsed, my life is over. నా చదువు పోయింది కాబట్టి నాకు జీవితం లేదు అనుకోవచ్చు. I am not having good education qualification, my life is over. నాకు మంచి చదువు ఆ యొక్క అర్హత లేదు కాబట్టి నా జీవితం అయిపోయింది. I don't have talents, my life is over. నాకు తలాంతులు లేవు కాబట్టి నా జీవితం అయిపోయింది. Oh, I become old, my life is over. నేను వయసు అయిపోయాను కాబట్టి నాకు జీవితం పోయింది. I have children, my life is over. నాకు పిల్లలు ఉన్నారు నా జీవితం అయిపోయింది. I'm just a young man, my life cannot be molded. నేను యవనస్తుని నా జీవితం మార్చ
మార్చబడలేదనుకుంటావు నో మ్యాటర్ వాట్ యువర్ కండిషన్స్ నీ పరిస్థితి ఏమైనప్పటికీ ఇఫ్ యు నో టు బి ఇన్ ద ప్రెజెన్స్ ఆఫ్ గాడ్ దేవుని సన్నిధిలో ఉండడం నేర్చుకుంటే ఇఫ్ యు నో టు వెయిట్ ఇన్ ద ప్రెజెన్స్ ఆఫ్ గాడ్ దేవుని యొక్క సన్నిధిలో కనిపెట్టడం నువ్వు నేర్చుకుంటే యువర్ లైఫ్ విల్ చేంజ్ నీ యొక్క జీవితం మారుతుంది హల్లెలూయా హల్లెలూయా సో టుడే వి ఆర్ గోయింగ్ టు వెయిట్ ఆన్ ద లార్డ్ ఈ రోజు మనం దేవుని కొరకు కనిపెడదాం ఐ యామ్ గోయింగ్ టు స్టాప్ హియర్ ఇక్కడతో నేను ఆపుతా విత్ ఫ్యూ నోట్స్ కొన్ని మాటలు చెప్తా ద నోట్స్ ఇస్ వెరీ సింపుల్ ఆ యొక్క మాటలు చాలా సులభం వెన్ యు వెయిట్ నువ్వు వెయిట్ చేస్తున్నప్పుడు యు రిసీవ్ ద పవర్ నీవు శక్తి పొందుకుంటావు వెన్ యు వెయిట్ నీవు కనిపెడుతున్నావు యు రిసీవ్ ద హోలీ స్పిరిట్ గాడ్ పరిశుద్ధాత్మను నువ్వు పొందుకుంటావు వెన్ యు వెయిట్ నీవు కనిపెడుతున్నావు యు బికమ్ ద విట్నెసెస్ విట్నెస్ టు గాడ్ దేవునికి సాక్షులవుతావు వెన్ యు వెయిట్ నీవు కనిపెడుతున్నప్పుడు యు బికమ్ కరేజియస్ నీవు ధైర్యశాలిగా మారుతావు వెన్ యు వెయిట్ నీవు కనిపెడుతున్నప్పుడు యు కెన్ ఫేస్ ఎనీ ప్రాబ్లమ్స్ బోల్డ్లీ ఏ సమస్యనైనా ధైర్యంగా నీవు ఎదుర్కోగలుగుతావు వెన్ యు వెయిట్ నీవు కనిపెడుతున్నప్పుడు ద ఫ్రూట్ ఆఫ్ ద హోలీ స్పిరిట్ విల్ బి మానిఫెస్టెడ్ ఆత్మ ఫలము నీలో కనబడుతుంది వెన్ యు వెయిట్ నీవు కనిపెడుతున్నప్పుడు ద గిఫ్ట్ ఆఫ్ ద హోలీ స్పిరిట్ విల్ బి మానిఫెస్టెడ్ ఆత్మ వరము నీలో ఉంటుంది సో దిస్ ఈవినింగ్ ఈ సాయంకాల సమయం వి ఆర్ గోయింగ్ టు వెయిట్ మనము దేవుని కొరకు వి ఆర్ గోయింగ్ టు వెయిట్ ఫ్రమ్ నౌ ఆన్ ఇక నుంచి మనం కనబడదాం ద చర్చ్ నీడ్స్ టు బి ఫిల్డ్ విత్ ద హోలీ స్పిరిట్ గాడ్ సంఘము పరిశుద్ధాత్మతో నింపబడాలి ఎవరీ ఇండివిడ్యువల్ నీడ్స్ టు బి అనాయింటెడ్ బై ద హోలీ స్పిరిట్ గాడ్ ప్రతి వ్యక్తి పరిశుద్ధాత్మ యొక్క అభిషేకం పొందుకొని ఉండాలి ఎవరీ పర్సన్ నీడ్స్ టు బి బాప్టైజ్డ్ విత్ ద హోలీ స్పిరిట్ గాడ్ ప్రతి ఒక్క వ్యక్తి పరిశుద్ధాత్మ బాప్తిసం పొందుకొని ఉండాలి దట్ ఇస్ వేర్ ద రియల్ చర్చ్ పవర్ స్టార్ట్స్ అక్కడే నిజమైనటువంటి సంఘం యొక్క శక్తి ప్రారంభమవుతుంది యు ప్రే యు స్టార్ట్ సీయింగ్ థింగ్స్ చేంజింగ్ నీవు ప్రార్థించినప్పుడు పరిస్థితులు మారడాన్ని ఐ యు రెడీ టు వెయిట్ ఆన్ ద లార్డ్ నౌ మీరు సిద్ధంగా ఉన్నారా దేవుని కొరకు కనిపెట్టండి రండి మనం కళ్ళు మూసుకుందాం వి ఆల్ ఆర్ గోయింగ్ టు ప్రే